Evening to one and all. My name is Josna. In the previous class, we have learnt about the vertebrata. వర్టిబ్రేటా గురించి ప్రీవియస్ క్లాస్లో మనం తెలుసుకున్నాం. వర్టిబ్రేటా అంటే ఏంటి? వాటికి బ్యాక్ బోన్ ఉంటుంది, ఇంటర్నల్ స్కెల్టన్ ఉంటుంది అండ్ మజిల్స్ ఉంటాయి. అండ్ ది ద వర్టిబ్రేట్ ఈజ్ ప్రొటెక్టెడ్ బై ద స్కిన్ ఓన్లీ. ఓకే, క్రానియం ఉంటుంది. క్రానియం అంటే నథింగ్ బట్ స్కల్. ఓకే, అండ్ వర్టిబ్రేట్స్ అనేవి 5 గ్రూప్స్గా డివైడ్ అయి ఉంటాయి. వర్టిబ్రేట్స్ ఆర్ డివైడెడ్ ఇంటూ 5 గ్రూప్స్. వాట్ ఆర్ దోస్? పీసెస్, ఆంఫిబియన్స్, రెప్టైల్. పీసెస్ అంటే ఏంటి? ఆక్వాటిక్ యానిమల్స్ సచ్ యాజ్ ఫిషెస్ లాగా. అండ్ ఆంఫిబియన్స్ అంటే ఏంటి? దే కెన్ లివ్ బోత్ ఆన్ ల్యాండ్ అండ్ యాజ్ వెల్ యాజ్ వాటర్. దే బ్రీత్ త్రూ ద గిల్స్ అన్న లంగ్స్తో అన్న. అందులో ఫర్టిలైజేషన్ వచ్చేసి ఎక్స్టర్నల్. అండ్ రెప్టైల్స్ వచ్చేసి కోల్డ్ బ్లడెడ్. అండ్ దే హ్యావ్ 3 చాంబర్డ్ హార్ట్. ఎన్ని చాంబర్స్ ఉంటాయంటే 3 చాంబర్స్ ఉంటాయి. దే హ్యావ్ టెట్రాపాడ్ అంటే ఏంటి? రెప్టైల్స్లో అంటే వాటికి 4 లెగ్స్ ఉంటాయి. ఓకే, నౌ టుడేస్ అవర్ టాపిక్ ఈజ్ అబౌట్ అనదర్ 2 గ్రూప్స్. ఆల్రెడీ మనం 3 గ్రూప్స్ చదివాము. ఈ రిమైనింగ్ 2 గ్రూప్స్ వచ్చేసి ఏంటి? ఏవ్స్, మ్యామెల్స్. ఏవ్స్ అంటే బర్డ్స్. ఏవ్స్ ఆర్ నథింగ్ బట్ బర్డ్స్. వాటి గురించి డిఫరెన్సెస్ బిట్వీన్ ఏవ్స్ అండ్ మ్యామల్స్ ఇలా ఇలా రాసుకొని మనం ఈజీగా చదువుకుంటే వీ కెన్ ఈజీలీ అటెంప్ట్ అవర్ ఎగ్జామ్స్. ఓకే, ద డిఫరెన్సెస్ బిట్వీన్ ఏవ్స్ అండ్ మ్యామల్స్ ఈజీగా మనకు 5 to 6 మార్క్స్ అన్న వస్తాయి ఇలా చదువుకుంటే. ఓకే, ఏవ్స్ అండ్ మ్యామల్స్. ఏవ్స్ అంటే ఏంటి? దీస్ ఆర్ ద వామ్ బ్లడెడ్ ఎనిమల్స్. ఓకే, రెప్టైల్స్ వచ్చేసి కోల్డ్ బ్లడెడ్. ఇక్కడ ఏవ్స్ వచ్చేసి వామ్ బ్లడెడ్. ఏవ్స్ అండ్ మ్యామల్స్ బోత్ ఆర్ వామ్ బ్లడెడ్ ఎనిమల్. దే హ్యావ్ ఏ వామ్ బ్లడ్. అండ్ ఇక్కడ చూడండి సేమ్ డిఫరెన్సెస్ ఉన్నాయి. ఈ 2 వామ్ బ్లడెడ్ ఎనిమల్స్ యాజ్ వెల్ యాజ్ 4 చాంబర్డ్ హార్ట్. 2 ఆరికిల్స్ 2 వెంట్రికల్స్ ఉంటాయి. ఏవ్స్లో 2 చాంబర్స్ ఉంటాయి, 2 ఆరికిల్స్ 2 వెంట్రికల్స్. మ్యామల్స్లో 4 చాంబర్స్, 2 ఆరికిల్స్ 2 వెంట్రికల్స్. అండ్ ఏవ్స్లో ఏంటి? ఏవ్స్ ఆర్ నథింగ్ బట్ బర్డ్స్ కాబట్టి కవర్డ్ బై ద ఫెదర్స్తో కవర్ అయి ఉంటుంది. మ్యామల్స్ వచ్చేసి మ్యామల్స్ అంటే ఎవరు? వేలు, హ్యూమన్స్. మనమంతా మ్యామల్సే కాబట్టి మనకేముంటుంది? హెయిర్. ఓకే, దే హ్యావ్ హెయిర్ అండ్ మ్యామరీ గ్లాండ్స్. Mammary glands are nothing but which they can give milk to their young ones. Okay, next breathe. Aves breathe through the lungs. ఓకే, ఇక్కడ సేమ్ క్యారెక్టర్స్ 3 ఉన్నాయి. వామ్ బ్లడెడ్, బోత్ ఆర్ వామ్ బ్లడెడ్, 4 చాంబర్డ్ హార్ట్, దే బ్రీత్ త్రూ ద లంగ్స్. ఏవ్స్ లంగ్స్తోనే బ్రీతింగ్, మ్యామల్స్ లంగ్స్తోనే బ్రీతింగ్. నెక్స్ట్ ఏవ్స్కి ఏముంటాయి? బీక్ ఉంటుంది. ఇక్కడ అబ్జర్వ్ చేస్తే దే హ్యావ్ ప్యారెట్ హ్యాస్ బీక్, పికాక్ హ్యాస్ బీక్, డక్ హ్యాస్ బీక్. ఓకే, ఈ మ్యామల్స్ ఏంటి? సింగిల్ బోన్ ఉంటుంది విత్ లోయర్ జా. అండ్ ఇక్కడ చూడండి ఫర్టిలైజేషన్ వచ్చేసి ఏవ్స్లో ఇంటర్నల్ ఫర్టిలైజేషనే, మ్యామల్స్లో ఇంటర్నల్ ఫర్టిలైజేషన్ టేక్స్ ప్లేస్ ఇన్సైడ్ ద బాడీ. ఓకే, ఇక్కడ చూడండి ఏవ్స్ ఏం చేస్తాయి? దే లే ఎగ్స్. ద లెగ్స్ outer shell is covered with the calcium. ఓకే, ఏవ్స్లో కాల్షియంతో కవర్ అయి ఉంటుంది పైన లేయరు. ఎగ్జాంపుల్స్ వచ్చేసి ఏంటి? ప్యారెట్స్, పికాకు, ఔలు, క్రో, డక్. ఓకే, హియర్ మ్యామల్స్ రిప్రొడ్యూస్ బై ద ఇంటర్నల్ ఫర్టిలైజేషన్. ఓకే, ఇంటర్నల్ ఫర్టిలైజేషన్ లోపల జరుగుతుంది. అండ్ దే గివ్ బర్త్ టు ద యంగ్ వన్స్కి బర్త్ ఇస్తాయి. ఫర్ ఎగ్జాంపుల్ హ్యూమన్స్, వేల్స్, లైక్ దట్. ఈ 5 గ్రూప్స్లో చూసుకుంటే పీసెస్, ఆంఫిబియన్స్, రెప్టైల్స్, ఏవ్స్, మ్యామల్స్ వీటన్నిటిలోకంతా లార్జెస్ట్ బ్రెయిన్ వేటికి ఉంటుందంటే మ్యామల్స్కి ఉంటుంది. మ్యామల్స్ హ్యాజ్ ఏ లార్జెస్ట్ బ్రెయిన్. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్. థ్యాంక్ యూ వెరీ మచ్.